왼쪽에는 비행기가 지금 떠오릅니다. 여객기 인제 소리입니다. 전투기는 샥 소리가 나고 여객기는 저렇게 주파수가 좀 소리가 나오는 그 연료 떼는 스피드가 낮습니다. 지금 보이는 아파트는 우린필입니다. 이게 우린필이 아파트. 근데 햇빛은 내리쬐는데 하늘은 뿌였습니다. 그래서 남겨봅니다. 한번. 이런 돌은 제주도 돌입니까? 이게 베트남에서 사오는 겁니까? 이게 제주도 돌 같은데 어떻게 이런 데 파는지, 이런 데 깔려 있는지 몰라. 마지막으로 보여줄게. 이렇게 꽃들. 오늘 토요일입니다. 18일 19일인가 19일 6월 19일 시간도 빨리 지나갑니다. 여러분들 오늘 좋은 하루 되시길 바랍니다. 마칠게요.